안녕하세요, 베키입니다. 오늘의 영상은 골반에서 소리가 나는 이유입니다. 다리 운동을 할 때나 평소에 어떠한 자세를 취했을 때 골반에서 뚝 소리 나는 이유 궁금하셨죠? 고관절 주위에는 여러 가지 근육이 있는데 소리가 나는 이유는 장묘근과 대퇴근막 장근과 관련이 깊습니다. 일단 장묘근이라고 하는 근육은 척추 앞쪽에 이렇게 길게 뻗어 있는 근육인데, 척추가 가로막고 있어서 이 근육을 만지고 싶으시다면 등 쪽으로는 만질 수가 없고 이 배 쪽으로 깊숙이 눌러주면 근육을 만져볼 수가 있습니다. 대퇴근막 장근은 골반을 시작으로 밑으로 길게 뻗어 있는 근육이에요. 뚝 소리가 골반 안쪽에서 난다면 이 장묘근이라는 근육이 관절 주변의 인대나 뼈조직에 부딪혀서 나는 소리예요. 반대로 이 소리가 골반 바깥쪽에서 난다면 대퇴근막 장근이 골반 앞쪽에 부딪혀서 나는 소리입니다. 이 두 근육은 운동할 때 쓰이는 근육이라기보다는 평소 자세 유지를 하는데 더 많은 역할을 합니다. 그래서 긴장도 잘 되고, 긴장이 잘 되면 근육이 짧아지기 쉽고 약해지기가 굉장히 쉽습니다. 그 뜻은 스트레칭으로 근육을 잘 늘려주고 자세 교정으로 골반을 맞춰주면 골반에서 소리가 나는 일이 적어지거나 없어지겠죠. 더불어 다리 근육과 엉덩이 근육을 같이 키워주면 더 효과적입니다. 보통 처음은 소리만 나고 통증이 전혀 없어서 이 소리가 나는 것을 방치하기가 굉장히 쉬워요. 하지만 시간이 점차 흐르면서 허리와 골반에 이 손상이 계속 누적이 되고 나중에는 스트레칭이나 자세 교정만으로는 통증을 없애는 대처하기가 굉장히 어려워집니다. 그러니 지금 당장 통증이 없더라도 꾸준한 스트레칭과 자세 교정으로 꼭 예방을 해주세요. 영상이 도움이 되셨다면 좋아요, 구독 꼭 눌러주시고 다음에 운동 영상으로 다시 만나요. 감사합니다.